슬라임 크리퍼 키캡 만들기. 만들러 가보실게요. 구미가 당겨서 구미레진을 사용해봤어요. 연두색으로 조색해주실게요. 저어주시고요. 몰드에 부을 건데 어차피 넘칠 각오하시고. 의미 없는 불쇼도 진행해봤어요. 제일 중요함! 플러스 축을 가운데로 꼭 맞춰서 올려주세요. UV 레진으로 굳히실게요. 몰드에서 빼주시고요. 채색은 늘 신중히 최선을 다해주세요. 그래야 귀요미를 만날 수 있어요. 말랑말랑 키캡. 안녕, 다음 시간에 봐요.